พงษ์ลำเพลินเดือดอีก ฮ้องพิธีกรวงดังอลังการโชว์ ถึงขั้นไล่ให้น้องคอปเตอร์กับแฟนคลับไปตั้งวงเอง มันจึงจะถูกใจของตนเอง ทักทายสบายดี FC แฟนคลับ พวกเฮามาติดตามเนาะ เรื่องราวของวงดังน้องใหม่อลังการโชว์ ท่านผู้ชม FC แฟนคลับ เฮาเบิ่งเปลือกนอกแล้วมันก็จะเบิ่งว่าคือว่าเดินการเดินงานไปด้วยดี แต่เจาะลึกเข้าไปเบิ่งภายในคือ สมาชิกภายในวงกำลังทะเลาะวิวาท กำลังแย่งชิงดีชิงเด่น อยากเป็นนู่น อยากเป็นนี่ อยากเป็นนั่น เจ้าคือเฮ็ดให้ศิลปินของข้อยได้เว้าน้อยแท้ ได้ฮ้องเพลงน้อยแท้ คือ FC แฟนคลับกลับคืนมาโจมตีผู้บริหารวง กลับคืนมาโจมตีพิธีกรของวง ซึ่งมันเป็นการก้าวก่ายวงของเขาโดยชัดเจน ผู้ใดจะเว้า ผู้ใดจะฮ้องเพลงใด ฮ้องจักเพลง มันขึ้นกับสคริปต์ของวงเขา หมายมั่นปั้นมือเฮ็ดเรียบร้อยแล้ว FC แฟนคลับมีเพียงหน้าที่กดไลค์กดแชร์ สนับสนุนศิลปินของตนเองเท่านั้น แต่ปรากฏว่าเนาะ ถ้าผู้ใดติดตาม โดยเฉพาะคือน้องคอปเตอร์ ต้องขอเอ่ยชื่อเอ่ยนาม เพราะว่าทั้งพิธีกรพงษ์ลำเพลินเขาเจ้าก็ระบุชื่ออย่างดี ปัญหาคือมันเกิดมาจากจุดนี้แหละ จนเฮ็ดให้ชุดก่อนนั้นลาวตัดสินใจลาลงจากอลังการโชว์กลางดึก จนบอสนุมาเคลียร์ไลฟ์สดเคลียร์กัน บอกว่าคนที่จะไล่เจ้าออกจากวงนี้ได้มีเพียงแต่ข้อยกับบอสนก พงศกรเท่านั้น คนอื่นบ่สามารถไล่เจ้าออกไปได้ นั่นหมายความว่าทีมงานผู้บริหารกำลังสื่อความหมายไปหา FC แฟนคลับของนักฮ้องคนหนึ่ง บอกว่าเนาะ พงษ์ลำเพลินรู้สึกน้อยใจ FC แฟนคลับของน้องคอปเตอร์ที่ไปคอมเมนต์ต่างๆนานา บอกว่าพงษ์ลำเพลินสร้างความแตกแยกแนวนั้นแนวนี้บ่ดี ควรจะเอาออก ไปฟังไปอ่านแล้วรู้สึกน้อยใจ ก็เลยประกาศลาลงตอนนั้น บอสนุก็เลยเอามาไลฟ์สดบอกว่าบ่มีไผมีสิทธิ์ นอกจากข้อย นก พงศกร และก็หัวหน้าแพร ที่มีสิทธิ์ที่จะเว้าตำหนิติเตือน นอกจากสามคนนี้ เจ้าอย่าไปฟังคนใด เขาบ่มีสิทธิ์ในวงอลังการโชว์ มันเป็นแนวนี้ได้ท่านผู้ชม แล้วเรื่องราวก็เงียบไปประมาณ 4 วัน 5 วัน แต่ว่ามามื้อนี้ เมื่อประมาณ 4 ชั่วโมงนี่ พงษ์ลำเพลินได้ออกมาโพสต์เคลื่อนไหวว่าแบบนี้ ฟังดีๆนะ เพราะว่ามันมีนี่นะ ผมต้องทำแบบไหนถึงจะถูกใจพวกคุณ ตั้งหัวข้อมาเลย 1 2 3 4 คุณบอกผมทำไม คุณบอกผมทำ ไม่ยอมให้คอปเตอร์พูด ในการทำงาน ผมให้โอกาสทุกคนได้พูดได้แนะนำตัว แต่ละคนก็มีคำแนะนำตัวของตัวเอง และมันก็มีช่วงเวลาของแต่ละคนที่จะพูด คุณต้องการอะไรบอกผมได้เลยครับ ถ้าทำให้แฟนคลับน้องคอปเตอร์ไม่พอใจในการทำงานของผม ต้องกราบขอโทษด้วยนะครับ ผมขอแนะนำเด้อครับ ไปตั้งวงเองเลยครับ จั่งสิถืกใจเจ้าของ ขอบคุณครับ แต่ก่อนจะไปหน้ามาหลัง ก่อนลาวจะออกมาโพสต์เดือด และเอ่ยถึงน้องคอปเตอร์ขนาดนี้ เพราะมันมีคอมเมนต์หนึ่งที่อ้างโตว่าเป็น FC ของน้องคอปเตอร์ มาคอมเมนต์ว่าให้พงษ์ลำเพลินก่อน ว่าแนวนี้นะ โฆษกทำหน้าที่เกินไป แล้วไม่ยอมให้น้องเขาได้พูดเลย ในมุมมองของพงษ์ลำเพลินพิธีกรก็บอกว่ามันมีช่วงเวลาของไผของมันที่จะต้องแนะนำตัวอยู่แล้ว อันนี้ FC แฟนคลับบอกว่าบ่ยอมให้น้องคอปเตอร์เว้า อ้าว ปกติขึ้นมาฮ้องเพลง ฮ้องแล้วจบลงเพลงหนึ่งสองเพลงแล้วก็ต้องกล่าวสวัสดีน้องคอปเตอร์ คอปเตอร์ก็ว่าไป มันต้องมีอยู่แล้วทุกศิลปินใด ทุกคนใด แต่อันนี้ก็บ่เข้าใจว่าต่างคนต่างมุมมอง ท่านผู้ชม FC แฟนคลับ สรุปรวมแล้วนะ เอฟซีคอปเตอร์ก็ยังเป็นเอฟซีเจ้าปัญหาอยู่บางส่วนนะ บางส่วนก็ยังเป็นเอฟซีเจ้าปัญหาอยู่ ตั้งแต่ตอนอยู่นำบอสบิ๊กก็เป็นเพราะเอฟซีจึงเฮ็ดให้ได้แยกจากบอสบิ๊ก ไปอยู่นำปู่วีก็เป็นเพราะเอฟซีไปเฮ็ดให้ปู่วีเจ็บหัว ไปเฮ็ดให้วงเขายุ่งเหยิง จำเป็นก็ต้องได้หนีระหกระเหินมาก็เพราะเอฟซี มาอยู่นำอลังการโชว์ เอฟซีก็สร้างเรื่องอีกแล้วเด้นี่ สร้างเรื่องอีกแล้วเด้ เอฟซี เจ้าเป็นเพียงเอฟซีน้องคอปเตอร์ และน้องคอปเตอร์ก็บ่เป็นเจ้าของวงอลังการโชว์ บ่ได้เป็นเจ้าของวงอลังการโชว์ แล้วเป็นหยังเอฟซีจึงออกปากออกเสียง บังคับให้วงเขาต้องเฮ็ดแนวนี้ ต้องให้น้องคอปเตอร์เป็นแนวนั้น ต้องตึกๆ ทั้งๆที่เจ้าบ่มีสิทธิ์มีเสียง เจ้าบ่ได้ออกเงินเป็นหุ้นส่วนแม้แต่บาทเดียว งึดคือกันได้ งึดจนเฮ็ดให้พงษ์ลำเพลินเปิดหน้าเอ่ยชื่อชนกันกับเอฟซีแฟนคลับน้องคอปเตอร์เต็มๆ หลังจากที่พงษ์ลำเพลินโพสต์ไปบ่กี่เท่าใด คนก็เข้ามาถล่มคอมเมนต์ เดี๋ยวข้อยสิไปอ่านเบิ่งว่าคนคิดแนวใดเนาะ นี่พงษ์ลำเพลินก็มาเขียนอยู่ในคอมเมนต์ว่า ในการทำงานของแต่ละคนแต่ละหน้าที่ มันกะบริบทแตกต่างกันไป สิให้ผมทำถูกใจทุกคนมันกะคงสิยากอยู่ครับ ผมก็ทำเต็มที่ในรูปแบบของผม หวังว่าทุกคนคงจะเข้าใจ คือข้อยแนะนำพงษ์ลำเพลินเลย อย่าสู่ไปฟังเสียงนกเสียงกา เสียงหมาเสียงแมว เขาบ่แม่นเจ้าของวง เขาบ่แม่นผู้บริหาร ผู้บริหารคือบอสนก บอสนุ ลุงใหญ่ แล้วก็หัวหน้าประจำวงสอง ผู้ตัดสินใจแทนบอสนุ บอสนก นั่นก็คือกำนันแพ ถ้าสามสี่คนนี้บ่เว้าหยัง เจ้าอย่าสู่ไปฟังพวกหมูหมากาไก่ ถือว่าเป็นเสียงนกเสียงกาก็แล้วกัน คนนี้คอมเมนต์ว่า พิธีกรร้องเพลงเพราะกว่า เสียงดีกว่า จบค่ะ ว่าซั่นเด้ คนนี้บอกว่า คนอื่นสิเว้าจั่งใดกะบ่ต้องเอามาคิด ตามที่บอสนกบอสนุบอกเจ้า น้องพงษ์ ถ้าบ่ออกจากปากสองคนนี้ เจ้าอย่าไปสนใจ ปล่อยให้เพิ่นเว้าบนเวที เพิ่นบ่ได้อิหยังขึ้นมาแทนเจ้า สู้ๆ ว่าซั่นเด้ คนนี้บอกว่า นี่แหละคำว่าไปอยู่ไหน มันก็อยู่ยากเพราะเอฟซีเป็นแบบนี้ รักน้อง อยากให้น้องได้เฮ็ดทุกอย่าง กะคือหมอลำเพลินบ้านนั่นละ ไปตั้งวงเองเอาซะ ว่าซั่นเด้ เอฟซีแฟนคลับ เอ้า อันนี้คือส่วนหนึ่งของบรรดาความคิดความเห็น 99% เข้าข้างพงษ์ลำเพลิน แล้วก็ยังเหลือแต่ 1% เข้าข้างน้องคอปเตอร์ พิจารณาเอาเองเด้อ เอฟซีแฟนคลับก็ได้ จักหน่อยศิลปินจะพัง จักหน่อยศิลปินก็บ่มีวงอยู่ สิระหงระเหิน ย้อนพวกเจ้าหั้นแหละ เอ้า คลิปนี้ก็ก่อนนอนฝากฝังเอาไว้ส่ำนี้ก็แล้วกัน สบายดี